여러분 안녕하세요, 문샤입니다. 여기는 바로 침실입니다. 이번에 어렵게 시험관으로 임신을 하고 나서 걱정병이 걸렸거든요. 갑자기 병원 가면 아기 심장이 멈춰 있을 것 같고 증상이 없으면 너무 불안한 거예요. 그리고 제가 또 입덧이 심하지 않아서 이렇다 할 임신 증상이 많이 없거든요. 그래서 아기가 잘했는지, 건강한 건지, 심장은 잘 뛰는지 너무너무 불안하고 걱정이 돼서 매일매일 병원을 갈 수는 없으니까 인터넷으로 하이베베라고 하는 집에서 태아 심음을 측정할 수 있는 기계를 구매했습니다. 이 하이베베도 심장 소리를 들으려면 적어도 12주 정도는 돼야지 들린다고 하더라고요. 근데 저는 마음이 너무 급해서 7주부터 이미 구입을 해놨습니다. 6주에 병원에서 심장 소리를 들었잖아요. 근데 너무 불안해서 혹시나 들릴까 싶어가지고 7주부터 구입을 해놨고 역시나 안 들렸습니다. 8주에도 안 들렸고 저는 9주부터 하이베베를 성공해서 집에서 불안할 때마다 태아 심음을 측정해서 듣고 있어요. 너무 자주 하면 또 안 된다는 소리가 있더라고요. 그래서 여쭤봤는데 크게 태아에게 영향은 없다고 해서 불안하니까 한 3일에 한 번 정도 태아 심음을 집에서 자가로 듣고 있어요. 불안할 때마다. 인터넷 같은 데 찾아봐도 9주에 성공하기가 굉장히 힘들다고 하더라고요. 저도 되게 힘들었어요. 한 10분 정도 엄청 오래 찾아서 성공을 했거든요. 근데 위치를 한번 알고 나니까 그 다음부터는 찾기가 훨씬 수월했어요. 그리고 시간도 점점 줄어들어서 9주에는 좀 찾기가 힘들더니 10주에는 거의 한 번에 찾고 소리도 굉장히 잘 들릴 정도로 수월하게 찾을 수가 있어서 많은 분들이 하이베베를 어떻게 위치를 어디에 내야지 잘 들리나 이런 거 궁금해 하실 것 같아서 영상으로 한번 찍어보려고 합니다. 저도 9주에 너무 안 들려서 인터넷, 유튜브 이런 데 열심히 찾아봤는데 그 위치에 대한 게 정확히 안 나와 있더라고요. 그래서 영상으로 만들어보면 어떨까 하고 오늘 여러분들과 함께 시음을 들어보려고 합니다. 참고로 지금 제 주수는 11주하고 한 4일 정도 되었어요. 지금쯤이면 태아 심음이 보통 잘 들릴 때입니다. 근데 위치는 거의 똑같고 소리가 조금 더 커요. 9주, 10주 때는 조금만 위치가 흔들려도 금방 이게 다른 소리로 바뀌어버리고 이랬거든요. 근데 지금은 조금 흔들려도 태아 심음이 정확하게 들릴 정도까지가 됐으니까 그 점은 조금 참고를 해주시고 위치를 좀 참고해서 봐주시면 될 것 같아요. 하이베베 안에 이렇게 초음파 젤이 들었고 이 젤이 다 썼으면 알로에 수딩 젤로 대체를 해도 된다고 해서 저는 알로에 수딩 젤도 추가로 샀어요. 이게 금방 쓰더라고요. 그리고 이렇게 포켓에 기계가 들어있고요. 그래서 여기로 전원을 내리면 켜지게 되어 있고 소리 들리시죠? 이렇게 초음파를 통해서 아기 심음을 잡아줍니다. 일단 한번 시범을 보여볼게요. 일단 누워서 다리를 쭉 펴줘야 돼요. 배가 쭉 펴지게끔. 그리고 배를 좀 걸을게요. 제가 미리 바지를 좀 내려놨어요. 최대한 시골 아래까지 여기가 거의 팬티 라인 끝이거든요. 그래서 팬티 라인 끝까지 내려주시면 돼요. 그리고 배꼽에서 시골이 만나는 이 정중앙 지점 이쪽에 초음파를 대면은 엄마의 맥박 소리가 들려요. 그러면 화면에 한 80 정도로 체크가 되는데 그 부위에서 살짝 오른쪽에 바로 아기 심음이 들립니다. 근데 생각보다 굉장히 밑에 있어요. 그러면 한번 시작을 해볼게요. 이렇게 화면을 켜고 제일 뿌려주셔도 되는데 저는 좀 낭비가 되니까 여기에다가 바로 이렇게 조금만 마찰이 돼도 소리가 나요. 그래서 이거는 화면 숫자는 최대한 신경 쓰지 마시고 처음에는 소리를 들어야 돼요.
아까 얘기했었던 치골 선상 굉장히 아래 부분 그리고 배꼽을 만나는 부분 이 중중앙 부분을 먼저 대볼게요. 얼마나요? 170일 나왔는데 지금 꺼졌어. 잘 들려? 이게 초음파 젤을 엄청 많이 뿌려야지 잡음 없이 잘 들려요. 그래서 충분하게 젤을 발라야 되고 보시면은 알겠지만 여기 중간과 치골 완전 아랫부분 그래서 살짝 오른쪽 부분에 보면은 애기 심장 소리가 들립니다. 근데 애기가 작을수록 잘 안 들리고 주수가 조금씩 올라갈수록 더 찾기가 쉬운 것 같아요. 여러분들도 꼭 이 위치에다가 하이베베를 해보시길 바랍니다.